ও ভাইরে ভাই, কত বেটিন্তর কত বেলকি দেখলাম, কত বেটিন্তর কত তামশা দেখলাম, কত বেটিন্তর কত নারিং বিরিং দেখলাম, কত বেটিন্তর কত বেলেং বেলেং দেখলাম রে ভাই, কিন্তু আমার ঘরর মাইলে নেউরি, তাইর বেলকি, তাইর তামশা, তাইর নারিং বিরিং, তাইর বেলেং বেলেং রে ভাই, ইতা দুনিয়ার থাকি আলাদা রে ভাইয়াইন। ও ভাইরে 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 ভাই। এক এক করি কই রে ভাইয়াইন হুনো, বেটিন্তর তো শখ অয় না নি, মাঝে মাঝে শখ অয় বেটিন্তে এক দর্জন করি চুড়ি লাগাইন, চুড়ি লাগাইন না নি, এক দর্জন অউ আতো, এক দর্জন অউ আতো, এক দর্জন লাগাইন রে ভাই। কিন্তু আমার ঘরর মাইলে নেউরি তাইর 36 দর্জন লাগে রে ভাই, দুইও আতো 18 18 36 দর্জন লাগে। এখন তুমি তাইন কইতায় পারো বুলে 18 দর্জন ইগিয়ে আতো জাগা করে কিলা? ও ভাই, ভাইরে ভাই, তাই তো ই হকলর লাখান নায়, তাইর আত এক একখান রে ভাই, ইতা জিন্নাতর আত ফেইল। আমি এমনে কই নি, আমি কি সাদে কই নি বুলে ইগুরে যদি দিনো পরো তুমি তাইন দেখো তে রাইত ঘুমো তুমি তাইন স্বপ্নর মাঝে ডরাইয়া বিবুয়াইবায়, অলা নু তাই, তুমি তাইন তো আমার কথা বিশ্বাস করো না। যাই হোক, ই গেল এখান। কিছু কিছু শৌখিন বেটিন আছইন, দেখিও বেটিন্তর তো অনো দাগা থাকে, আর শৌখিন কিছু বেটিন আছইন তারা অনো দাগা দেয়, ঠিক আছে না নি? আমার ঘরর মাইলে নেউরিয়ে রে ভাই অন থাকি শুরু করে আর সারা ফেস একবারে অতখান পর্যন্ত কানর দাগা দিয়া, আর এমন কানর জুড়া লাগানি লাগায় রে ভাইয়াইন, আর কানর চাপ্পা আর দেখাও যায় না, সারা ঘুরিলায় এমন চাব্বা লাগানি লাগায়। আমার ঘরর মাইলে নেউরিয়ে বেটিন্তর তো রে ভাই প্রয়োজনে দরকারে অনেক বেটিন্তে আছইন না নি মোবাইল ব্যবহার করইন, করইন তো, কিন্তু রে ভাই রাস্তাঘাটে বারইলে বেটিন্তর মোবাইল দেখা যায় না, তারা মানে ভ্যানিটি ব্যাগর ভিতরে মোবাইল হারাই দেইন, ঠিক আছে না নি? আমার ঘরর মাইলে নেউরিয়ে রে ভাই 10টা মোবাইল চালায়, 10টার 10টা মোবাইলর কুনাত অলা কুনা বায় ফিতা দিয়া লটকাইয়া রে ভাই, অন থাকি গলা থাকি লটকাইয়া কমরো 10টা একবারে অউ অলা সারা বেল্টর লাখান সারা কমরে ফেসাইয়া রে ভাই 10টা মোবাইল তাইর থাকে কমরর মাঝে ফেসাইলার। রাস্তা বায় বারইয়া রাম রামি বাম বামি ডাকাইয়া আটে রে ভাই, ভাইরে ভাইরে ভাই, কিতা কইতাম। এরপরে আরো হুনো, বেটিন্তে দেখছো না নি হিল জুতা ফিন্দইন, হিল করে দি কুড়া লাগাইল অলা চুকা চুকা কুড়া লাম্বা উচা উচা রে ভাইয়াইন। একদিন আমি অলা তাইর লাগি আনছিলাম হিল এক জুড়া জুতা না নি, উচা হিল উলি এক জুতা রে ভাই। আনিয়া আনলে তাই বক্সর ডুঙ্গা থাকি বার করিয়া যেমনে দেখছে রে ভাই, বক্সে, ডুঙ্গায়, ব্যাগে, মার্কেটিংর ব্যাগে আর জুতায় সবতা দলামচা করিয়া রে ভাই, আমারে এমন এক বাল্লা মারছে রে ভাই, আমার নাকারির জ্বালা ওল্ডিং যা আছিল সব ছুটিয়া একবারে জুরি জুরি তন্ন তন্ন অইগেছে রে ভাইয়াইন। এরপরে কিতা করমু, অগুনতা তুবাই তাবাই কইলাম, "মাইলে নেউরি কিতা অইছে আমারে ক খুলিয়া।" কইলো, "ইখান কি জাত হিল?" আমি কইলাম, "কেনে ইখান তো হিল তো ঠিক আছে।" কইলো, "না, ইতা অইতো না, আমি আমার দুনিয়ার থাকি আলাদা অইতে অইবো, আমার জুতার আগেদি একটা হিল, করেদি একটা হিল থাকতে অইবো।" আমি কইলাম, "ও মাইলে নেউরি, ইতা তো কুনু কোম্পানিও নাই।" কইলো, "এ কোম্পানি আবিষ্কার করতে অইবো।" এখন কও চাই আমি কই যাইতাম রে ভাই, পড়লাম নি আমি মহা মুসিবতো। লইলাম জুতা জুড়া আতো লইয়া কল্লা জুল জুলাইয়া জুলাইয়ার আর আটিয়ার। আখতা এক কাঠ মেস্তইর এগে দেখছে, দেখিয়া কইলো, "ভাই, তুমার কিতা দুঃখে তুমি এমন আটো?" কইলাম রে ভাই, বিস্তারিত ঘটনা তারে খুলিয়া কইলো, "ভাই, আও দেখি আমার কান্দাত।" নিলো রে ভাই, নিয়া হে অখান দেখিয়া আর আমার ঘটনার বর্ণনা হুনিয়া রে ভাই, দেখলাম এমন সুন্দর করি জুইত করি বাউক করিয়া দিছে রে ভাই, এমন দেওয়া দিছে, এখন বুঝা যার বেটা নতুন কোম্পানি এগে মনে কয় কিতা এখান বানাইলিছে। এখন রে ভাই লইয়া আইলাম বাড়িত, লইয়া আইয়া কইলাম, "দেখ চাই অইবো নি অখানে?" কইলো, "তো অইগেছে।" এখন রে ভাই অখান লাগাইছে, পাও লাগাইয়া অখানো উঠিছে, ইতা অত লাম্বা লাম্বা হিল রে বাবাইন, আগে একটা পরে একটা, যেমনে লাগাইছে আগর আমলো হুনতাম অউ যে কুকি টেং লাগাইয়া মানুষে আটইন না নি, অউ কুকি টেং অইগেছে রে ভাই, অউ তো অখান লাগাইয়া আটের। অউ কইলো, "অউ অইছে, অউ অতা তো আমার চাই, আর যতদিন জুতা আনবায়, প্রতিদিন আমার লাগি খালি অউ অতা জুতা আনবায়।" এখন তো কও চাই, ইতা কোম্পানি কেগে বানাইতো। এখন বুদ্ধি করলাম, আর যতদিন আমি অউ জুতা কিনমু, অউ অলা জুতা কিনিয়া আনিয়া যাইমু গি অউ তার গেছে, কাঠ মেস্তরির গেছে গিয়া অউ অলা বাউক করিয়া লইয়া আইমু। আর এ কাঠ মেস্তরিও হেনু এমন, ইগু মনে কয় কাঠ মেস্তরি নায় রে ভাই, ইগু মনে কয় জুতার মেস্তর। অলা সুন্দর করি ফিটিং দিয়া দিছে। আর মাইলে নেউরিয়ে দেখিয়াউ নু কইলো, "অউ তো অইছে, সাবুত কুকি টেং অইগেছে রে ভাই।" এখন আমারে কইলো, "চলো।" আমি কইলাম, "কই যাইতে?" বুলে, "চলো আমার লগে।" অউ তাইন যাইতাগি টিকটক করাত। বারই গেলাম রে ভাই, বারইয়া রাস্তা বাদি তো আমি করে করে যাইয়া আর তাইর ব্যাগ বুচকি অতা টানি টানি লইয়া, তাইর যন্ত্রমন্ত্র, আতিয়ার পত্র অতা লইয়া, আর তাইরে ভাই গলা থাকি লটকাইছে মোবাইল কোমরর মাঝে, অলা বেল্টর মতো সারা কোমরে ফেস মারা রে ভাই মোবাইল দিয়া, আর লাগাইছে অউ হিল জুতা কুকির টেঙ্গর লাখান, এমন রামরামি ডাকাইয়া রাস্তা বায় ছুটিছে, আর সারা দেশর মানুষ নু তাইর মুখা উল্টি গেছইন, ই কিতা জীবনে যেতা দেখছইন না অউ অতা। আর তাই বুলে অউ অখান চায়, তাই চায়, তাই এমন কুচুরত বেচুরত এমন একটা ডৌল ধরবো, আর মাইনষে খালি তাইর মুখা চাইতা, আর অউ অতা ভিডিও করিয়া তাইরে ভাই খালি তাই টিকটকো দিতো। আর হাছাউ নু তাইরে দেখিয়া রে ভাই, মাইনষে খালি কইন, নতুন কুনু জাতর জীবজন্তু আবিষ্কার অইগেলো নি বে, না কুনু জাগা থাকি কুনু বিলুপ্ত প্রাণী উঠিয়া আইলো নি না কিতা বে? ওলা মানি ওলা একটা সুরত ধরছে রে ভাই। আগে আগে হুনতাম ওলা কুকি টেং লাগাইয়া মানষে আটিতা, আর তুমার মানষে ওলা বেরিলিতা, অউ ওলা বেরছইন রে ভাই তাইরে। এখন কুরে ভাই যাইয়ার যাইয়ার, ইতা মেইন রাস্তা মুখা বেটাইন ভাই অকল যাইয়ার বে, আর যাইয়ার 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 হঠাৎ করি এমন মোচড় খাইছে রে ভাই, অত উচা উচা হিল লাগাইল জুতা, আর মনে কয় কিলা টাল্লা খাইছে, খাইয়া এমন মুড়া খাইছে পাওয়ে, খাইয়ানু দপাস করি বসির গাই লেটি খাইছে রে ভাইয়াইন রে। কি পড়বো, আমি তো ই তাইর মুখা অত খিয়ালও নাই, আমি খালি মানষর মুখা চাইয়ার মানষে কিতা বিরাদ কররা, আর তাইর পড়ার শব্দ হুনিয়া রে ভাই আমি ঠাস করি জাগাত পড়িয়া অজ্ঞান অইয়া ফিট অইগেছি। ফিট অইয়াউ কইরে কিতা বিষয় না, এখন ফিট অইলে অইতো নায়, ফাল মারিয়া আবার উঠিলাম, উঠিয়া কইরে কিতা আসমান থাকি কুনতা ভাঙ্গিয়া পড়লো উঠলো নি না কিতা, অবাক অইগেছি। সারা দেশর মানুষ অবাক, তরফনি খাইয়া উঠিছইন বেটাইন। 1 মাইল জাগার ভিতরে সারা ই দুনিয়ায় সাবুত তরফনি খাইয়া কাঁপিয়া উঠিছে, বুঝা যার ভূমিকম্প আইলো নি না কিতা। ওলা এক পড়া পড়ছে রে ভাই, কত মোটা লাশ তো তাই বুঝরায় নানি পড়ছে রে ভাই। এখন দেখি তাই মাইলে নেউরি পড়ছে রে ভাই, এখন তো আমি কিতা করতাম, আমি বুকা বনি গেছি, অবাক অইগেছি। তাই মাইলে নেউরি আমি লাড়াইতাম কিলা, তাইর এক আতু তো লাড়ানির মতো সামান আমি নায় রে ভাই। আমার লাখান চাইর পাঁচ ছয় ককাই অইলেও তাইরে ইনতাকি তুলা দেওয়ার মতো কুনু ইয়ো নাই রে ভাই। এখন কিতা করতাম, এমন বিপদো পড়লাম, এখন তাইরে লইয়া আমি পুরা ফাঁসি গেছি রে ভাই। এখন তাই বার অইছিল টিকটক করাত নানি, টিকটক করতো, এখন তাইরে রে ভাই মাইনষে টিকটক করেরা আইয়া, আর আমি তো বুকা সাজিয়া উবাই রইছি রে ভাই। এমন বিপদো ফালাইছে, তাইর তামশা, তাইর বেলকি, তাইর নারিং বিরিং রে ভাই, ইতা দুনিয়ার থাকি আলাদা রে ভাইয়াইন, ইতা কইয়া শেষ করার মতো নায় রে ভাইয়াইন রে।